สวัสดีจ้า มื้อนี้ก็มาพบกันกับวิไลกายเด้อจ้า มื้อนี้สิพาเพื่อนๆ มากินส้มตำจ้า มีผักอันสลัด ผักราดิช กุ้ง ต้มไข่ ต้มบ่ค่อยสุกจ้ะ มีขนมจีนนำจ้ะ ฮ้อน มากินกันเลยเด้อจ้ะ หิวแล้วจ้ะ ว่าสิบ่เฮ็ดคลิปกิน ว่าสิไปย่าง อากาศก็หนาวจ้ะ มาเด้อจ้ะ แซ่บจ้ะ สิย่างไปร้านค้าก็คือจั่งสิหนาว คือจั่งหนาวเลยแหละ บ่แม่นคือสิหนาวดอก หนาว ฝนก็คือสิตกจ้ะ มื้อหนึ่งมีสามสี่ฤดูจ้ะ อากาศ ทั้งหนาว ทั้งฝน ทั้งลม แดดออก มาเด้อจ้ะ แซ่บจ้ะ บิ่งกุ้งจ้ะ หัวหน่อย มาเด้อจ้ะ เบื่ออากาศอยู่นี่แฮงจ้ะ อากาศแย่สุดๆ เลยจ้ะ แดดบ่ค่อยมี ปลูกพริกก็บ่ค่อยเป็นหมากจ้ะ ดินเขานั่นดีอีหลี ดินเขา แต่ว่าอากาศเย็น ผักแพวหอมๆ ต้มไข่แบบบ่สุกยืมเลยจ้ะ สำหรับคลิปนี้ก็ฝากไว้ส่ำนี้เนาะจ้า ฝากกดไลค์ กดแชร์ กด Subscribe กดติดตาม แล้วก็อย่าลืมกดกระดิ่งนำเด้อจ้า สวัสดีจ้า